안녕하세요. 여기저기 댕겨 그만 댕겨인데요. 지금 뭐 하고 있냐면요. 은행나무에서 주워가지고 지금 서울 가가지고 지금 아는 지인 주려고 지금 까고 있거든요. 한 4분의 1 깠나? 이거 먹으면 기침, 가래, 감기에 좋다고 해가지고 까고 있는데 대학병원 안 가려고 지금 열심히 까고 있어요. 근데 똥냄새 나는데 하도 맡아서 그런가 냄새도 안 나네요. 저 비염도 없어서 냄새 잘 맡는데 하도 많이 깠더니 근데 허리는 오지게 아프네요. 내가 이거 주려는 사람 열심히 까고 있는지는 알라나 모르겠네요. 사 먹으면 되지 굳이 힘들게 까고 있네요. 아무튼 화이팅 해보겠습니다. 좋은 밤 되세요.